요 며칠 맑은 하늘이 드러났지만 오늘은 구름이 잔뜩 끼어 있습니다. 밤부터 남해안과 제주도에는 비도 내릴 텐데요. 우선 비는 오늘 밤 제주도에서 시작해서 내일 새벽에 남해안으로 확대되겠고요. 아침까지 5에서 20mm 오겠습니다. 오늘도 낮 동안은 다소 덥게 느껴지실 겁니다. 서쪽 지방 경우에는 어제보다 낮아도 평년보단 여전히 높은 수준입니다. 서울이 최고 24도로 예상되고요. 광주도 최고 24도, 대전과 전주는 25도까지 오르겠습니다. 주말에도 오늘과 기온이 비슷해서 바깥 활동하기 불편함 없겠는데요. 다만 대기 불안정으로 내륙 곳곳에 소나기가 지날 가능성이 있습니다. 작은 접이식 우산 챙기시면 좋습니다. 다음 주에는 갈수록 기온이 오르면서 더 더워집니다. 서울이 최고 28도까지 오르겠습니다. 또 별다른 비 소식은 없겠습니다. 날씨였습니다.